ފޮތުގެ ވެރިޔާ މި ލަފުޒުތައް ކުޑަކޮށް ޝަރަޙަކޮށްދެއްވާފަ އެބައޮތް އަޅުގަނޑުމެންނަށް. އެކަލޭގެފާނު އެ ވިދާޅުވަނީ، التمائم شيء يعلق على الأولاد يتقون به من العين. ތަމާއިމު މިކިޔާ ތަމީމާ ތިޔަ އަޅުގަނޑު ތަމީމާގެ ކަލިމަޔަކީ އެއީ، ތަމާއިމުގެ ޖަމާޢެއް އެއީ، އެއްޗެކޭ އޭތި އެއީ، އެސްފީނާ ޖެހުން އެކަން ދިފާޢު ކުރުމަށްޓަކާ ކުދިންގެ ކަރުގަ އަޅުވާ އެއްޗެކޭ. އެ މާނާގަ އޮންނަ ތަމީމެކޭ. އެ އެއްޗެއް މި ޝިރުކުގެ ތެރެއަށް ވަންނަނީ. ولكن إذا كان المعلق من القرآن فرخص فيه بعض السلف. ދެން އެ ވިދާޅުވަނީ ކީކޭ؟ މި އިޚްތިލާފު ވެފަ އޮތް ތަންކޮޅެއް އިނގޭތޯ؟ އެ އަޅާފާ ހުރި އެތި ތަވީދެއް މިސާލަކަށް، ނުވަތަ ލިޔެފާ ހުރި ފާޑެއްގެ އެއްޗެއް އެލުވާފާ ހުރި އެތި، ޤުރުއާނުން ނުވަތަ އެ ބާވަތުގެ ޙަދީޘަކުން އައިސް އޮތް ދުޢާއެއް ކަމަށް ވަންޏާ، ސަލަފުގެ ބައެއް ބޭކަލުން ހުއްދަ ދެއްވާފަ އެބަހުއްޓޭ. ހަނދުމަފުޅު ކުރައްވާތި، ބައެއް ބޭކަލުން ހުއްދަ ދެއްވާފަ އެބަހުއްޓޭ. އެހެން ނަމަވެސް، ޢާއްމުކޮށް ގިނަ ބޭކަލުން ހުއްދައެއް ނެތް އެއަކު. އެ ހުއްދަ ނުދެއްވި ބޭކަލުން ވިދާޅުވަނީ، ޤުރުއާނުގެ އެއްޗެއް އެލުވާފަ ހުރެއްޖެއްޔާ، އޭނާ މީހަކު ނަމަވެސް، ކުއްޖަކު ނަމަވެސް، އެއާގެން ފާޚާނާއަށް ދިޔުމާ، އަނެއްކަމަކާ، އަނެއްކަމަކާ އޮންނާނެ، އެއަށް އިހާނާތެރިވާނެ. އެ ނަޒަރުން އެބައި މީހުން މަނާކުރައްވާފަ ހުރީ، އަދި އެއީ އެއްކަލަހެން ކިޔެކޭ ބުނާނީ، ޢަރަބިން ކިޔާނީ އެއަށް سدا للذريعة. ނުބާ ކަމަކަށް ފޯރާނެ ޒަރީޢާއެއް ވާސިލު ވެވޭނެ ގޮތެއް ހުރިއްޔާ އެގޮތް ބަންދުކޮށްލައްވައި. އެކީ އެކެއްޗަކަށް ސަލަފުގެ ދަންނަ ބޭކަލުންގެ ތެރެއިން އެއް ނަންބަރުގެ ބޭކަލުން ވިދާޅުވަނީ، އެއްގޮތަކަށް ވެސް ލިޔެގެން ނުވާނެ، ލިޔެފަ ހުރި އެއްޗެއް އަޅުވާގެން ނުވާނެ އެހެން. އެހެންވީމަ މި ނުކުތާގެ އެބަ އިޚްތިލާފެއް. وبعضهم لم يرخص فيه. އަނެއްބައި ބޭކަލުން އެއަށް ނެތޭ ހުއްދަ ދެއްވާފައެއް. ويجعله من المنهي عنه. އެބޭކަލުން ވިދާޅުވަނީ އެއީ ނަހީ ވެވިގެންވާ އެއްޗެކޭ ވެސް. منهم ابن مسعود رضي الله عنه، އޭގެ ތެރޭ އެއްބޭކަލެކޭ މީ އިބްނު މަސްޢޫދަކީ. އެ މަނާ ކުރެއްވި ބޭކަލުން ޤުރުއާނުން ނަމަވެސް އެއްޗެއް ލިޔެފަ އެލުވާގެން ނުވާނެ. އެހެންވެގެންތާ އަޅުގަނޑު މިކީ ޤުރުއާނާ ސުންނަތުން ސާބިތުވާ އެއްޗެހީގެ ތެރެއިން އަޅުގަނޑުމެން ފަންޑިތަ ހަދާ ރުޤްޔާ ހަދަން ވާނީ ވަކި ގޮތަކަށޭ. އެއީ ކިޔަވާ ފުމެލުން، ކިޔަވާފަ ފެންތަށްޓެއް އަޅާ ކިޔަވާފަ ބޯން ދިނުން މި ހިސާބުގައި. ލިޔެފަ އެލުވުމުގެ މައްސަލަ ހުއްދައެއް ނެތް. މަދު މީހަކު ދީފައި އިނީ ހުއްދަ، އެ ހުއްދަ އެއަށްވުރެ ހުއްދަ ނުދޭ ބޭކަލުން ގިނައީ. الله أعلم. والرقى، ރުޤާއޭ ބުނި ކަލިމަޔަކީ އެއީ العزائم، އެ ޢަޒީމާ، އެ ފާޑު ފާޑުގެ ކިޔެވެއްޔޭ. އެ ކިޔެވެލި، އެ މި ރުޤާ، ރުޤްޔާއަކީ ކިޔެވެލި، ހައްތަހާވެސް ކިޔެވެލި. އެ ކިޔެވެލީގެ ތެރޭގަ ހުރީ ހުއްދަޔާ ނުހުއްދަޔާ. ހުއްދަ ބާވަތް ދެންމެ މި ދެންނެވީ، ނުހުއްދަ ބާވަތަކީ ވެސް އެ އޮތް އެއްޗެއް. އެއީ އެއްކަލަހެން މާނަ ނޭނގޭ ގޮތަށް ހުންނަ ފާޑު ފާޑުގެ އަކަ ކުރެހުމާ ލިޔުންތަކާ އެކަހަލަ އެއްޗެހިތަކެއް ހުއްދައެއް ނޫން. ورخص منها الدليل ما خلا من الشرك فقد رخص فيه رسول الله صلى الله عليه وسلم من العين. ދެން އޭގެ ތެރޭގަ ޝިރުކުގެ ކަލިމަތައް ނެތް ލިޔުން، އެ ހުންނަ ލިޔުން ޝިރުކުގެ ކަލިމައެއް ނެތް ލިޔުމަށް ވެއްޖިއްޔާ، އޭގަ އެބަހުއްޓޭ ހުއްދަ ލިބިފަ. ޝިރުކުގެ ކަލިމަ ކިޔަން އެނގިގެންތާ، މާނަ އެނގިގެންތާ އެނގޭނެ ޝިރުކުގެ ކަލިމައެއްކަން ނުވަތަ ނޫންކަން. އެހެންވެގެން ޢިލްމުވެރިން އެ ޝަރުޠު ކުރައްވާފަ ހުރީ މާނަ އެނގެން ވާނެ. މާނަ އެނގެން ވާނެ ކިޔާ އެތި. އެ މާނަ އެނގުނީމާ އޭގަ ޝިރުކެއް ނެތް ކަލިމައެއް ވިއްޔާ އެ ހުއްދަޔޭ، އެސްފީނައެއްވެސް އޭގެ ހުއްދައޭ ކިޔާލުން. والتولة، ތިވަލަ ދެންމެ ކީ ކަމެއް، شيء يصنعونه يزعمون أنه يحبب المرأة إلى زوجها. އެމީހުން މި ތިވަލަތު ހަދަނީ އަންހެންމީހާ އޭނާގެ ފިރިމީހާޔަށް ލޯބިވާނޭ ކަމަށް ނިންމައިގެނޭ. والرجل إلى امرأته. އަނެއްކާ، ފިރިހެންމީހާ އޭނާގެ އަންހެނުންނަށް ލޯބިވެ، އަންހެންމީހާ ފިރިމީހާ ދެކެ ލޯބިވާނޭ ކަމަށް ހަދާ އެއްޗެކޭ އެ ތިވަލަތަކީ. قال لي رسول الله صلى الله عليه وسلم. އަޙްމަދު އެކަލޭގެފާނުގެ ފޮތުގަ ރިވާ ކުރައްވާފަ ވަނީ، ރުވައިފިޢު ކިޔާ ބޭކަލެއްގެ އަރިހުން، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހުރެން ކާރީގަ ވިދާޅުވިއޭ، يا رويفع لعل الحياة تطول بك. ﷲ ތަޢާލާ ކަލޭގެ އުމުރު ދިގު ކުރައްވާށިއޭ. فأخبر الناس، ކަލޭގެފާނު މީސްތަކުންނަށް ޚަބަރު ދޭށޭ، އަންގާށޭ މީސްތަކުންނަށް، أن من عقد لحيته أو تقلد وترا أو استنجى برجيع دابة أو عظم فإن محمدا بريء منه. މީގެ މާނަޔަކީ، މީސްތަކުންނަށް ކަލޭ ގޮސް އަންގާށޭ، އަޑުހަރުކޮށް ގޮވާށޭ. ކޮންމެ މީހަކު ނަމަވެސް އެމީހަކުގެ ތުނބުޅި ގޮށްޖަހާ ހަދާ މީހާ، މި މައްސަލަ އެނގޭތޯ؟ ތުނބުޅި ގޮށްޖަހާ ހަދާ މީހާޔާ، ނޫނީވިއްޔާ އެއްކަލަ ކުރީ ދެންނެވިހެން ޖަމަލުގަ އެބައިމީހުން އެލުވާ އެ ވަތަރު ދުނިދަނޑިގަނޑު އެލުވި މީހާޔާ، أو استنجى برجيع دابة، ޖަނަވާރުގެ ގުއިން، ޖަނަވާރުގެ ގުއި ހުންނާނެ އެކަލަ ބުރިބުރިއަށް މިހެން ހުންނަ ހިމާރު އަސް އެކަހަލަ އެއްޗެހި ގުއި، އެއިން އެއްޗަކުން އިސްތިންޖާ ކޮށްފި މީހާޔާ. ކިތަންމެ ޙުކުމެއް މިހިރީ މީގެ. أو عظم، ނުވަތަ ޖަނަވާރުގެ ކަށިގަނޑަކުން އިސްތިންޖާ ކުރި މީހާޔާ، މި މީސް މީހުންނާ މެދުގަ ކަލޭގެފާނު ގޮވާށޭ އެންމެންނަށް، فإن محمدا بريء منه، ހަމަ ކަށަވަރުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އެފަދަ ކަންތައް ކުރާ މީހުންގެ ކިބައިން ބަރީއަވެގެންނޭ. އެބަހީ މަނާ ކަންތަކެއް ހައްތާވެސް މީ. ކިތައް ކަންތައް މީގެ ހިނގައްޖެ؟ ތުނބުޅި ގޮށްޖެހުން. އަނެއްކާ ޖަނަވާރުގެ ގުއިން ނުވަތަ ކަށިން އިސްތިންޖާ ކުރުން. މީ ނުވެސް ދަންނަ ކަންތައްތައް އަޅުގަނޑުމެން ދޯ؟ އިސްތިންޖާ ކުރުމޭ ބުނީމަ އެއީ ބޮޑުކަމު ގޮސް ބަހައްޓާފަ ސާފުކުރަން ހިލައިން ނުވަތަ ގަލުން ފުހޭ ވާހަކައެއް އޮންނާނެ ފޮތްތަކުގަ. އެގޮތަށް ފުހެން ގެންގުޅޭ އެއްޗަކަށް ނަޖިސް ނުވަތަ ޖަނަވާރުގެ ކަށި ބޭނުން ނުކުރާށޭ، މުޅިން މަނާކަމެއް އެއީ. ދެން މިކަންތައްތައް ކޮށްފި މީހާ އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެމީހާ ކިބައިން ބަރީއަވެގެންވާ މީހެކޭ. މިއިން ކޯއްޗެއް އަޅުގަނޑުމެންނަށް މި އެނގުނީ؟ އެނގުނީ ޖަނަވާރުގެ ކަށިން ނުވަތަ އޭގެ ނަޖިހުން އިސްތިންޖާ ކޮށްގެން ނުވާނެ، ނަޖިސް ނުކުތްތައް ސާފުކުރަން ބޭނުންކޮށްގެން ނުވާނެ އެއްޗެހި. މި ޒަމާނުގަ ވަރަށް ފައްކާ އެއްޗެއް މި ހުންނަ ހަދާފަ ކަރުދާސް. އެ ވަރަށް ފައްކާ އެއްޗެއް. ފުހޭ. އެ ކަރުދާހުން ސާފުވާނެ. ދެން މި ތުނބުޅި ގޮށްޖެހުމުގެ މައްސަލަ މީ ކުޑަކުޑަ ވާހަކަކޮޅެއް ދައްކާލަން ޖެހޭ ތަނެއް. އިހު ޒަމާނުގަ ޖާހިލިއްޔަ ޒަމާނުގަ އުޅުނު ކާފަރުން އެމީހުން ހަދާ އެއްޗެއް ކަމަށް ވަނީ އެއީ، ހަނގުރާމަޔަށް ދާއިރުގަ ތިމާގެ ބޮޑާކަމާ ކިބުރުވެރިކަން ދައްކަން ވެގެން ތުނބުޅި ގޮށްޖަހާފަ ވަރުގަދަކަން ދައްކަން ވެގެން ހަދާ އެއްޗެއް ކަމަށް ވޭ. މަތިމަހެއް ނޫން، ތުނބުޅި ގޮށްޖަހާ މަތިމަސް ތޮޅާލަދޭ. ވަރުގަދަކަން ދައްކަން ވެގެން ހަދާ އެއްޗެއް ކަމަށް މީ ޖާހިލިއްޔަ ޒަމާނުގެ ޣައިރު މުސްލިމުން ހެދި އެއްޗެއް ކަމަށް ވަނީ މީ. އެހެންވީމާ މިގޮތަށް ނަހަދާން މިހިރީ އަންގަވާފަ. އަނެއްބަޔަކު ވިދާޅުވަނީ އެއީ ނަމާދަށް ތިބެގެން ތުނބުޅި ގޮށްޖަހާ ތުނބުޅި ކަންތައް ކުރާ މީހުންނޭ. މި ދެ ރިވާޔަތް އެބަ އައިސް. މި ކޮންމެ ގޮތެއް ވެސް މަނާ. އެހެންވީމާ، މި ކަންތައްތައް މި ކުރާ މީހުން އެމީހުންގެ ކިބައިން މުޙައްމަދު ވަނީ ބަރީއަވެގެންނޭ. އެހެން ގޮވާށޭ ރުވާއިފިޔު ކާރިގަ މި އަންގަވަނީ ކަލޭ ގޮސް އެހެން ގޮވާށޭ އެންމެންނަށް. وعن سعيد بن جبير، ސަޢީދު ބުނު ޖުބައިރުގެ އަރިހުން ރިވާޔަތްވެފަ މިވަނީ، من قطع تميمة إنسان، އިންސާނެއްގެ ކިބައިން ތަމީމާއެއް ކަނޑާލައިފިއްޔާ، އެއްކަހަލަ ތަވީދެއް ކަނޑާލައިފި ވިއްޔާ، كان كعدل رقبة، އޭނާ ކޮންފަދަހޭ، އޭނާ އަޅަކު މިނިވަން ކުރި ފަދައޭ. ކިހިނެއް؟ މީހަކު އަޅާފަ އޮތް ތަވީދެއް ކަނޑާލައިފި ކަމަށް ވަންޏާ، އެމީހަކު އަޅަކު މިނިވަން ކުރިހާ ދަރުމަ ހުންނާނެ އެމީހަކަށް. މި ހުރިހާ ނަހީތަކެއް އައިއްސަ އޮތީމާ، ތަމީމާޔަކީ އެއީ ނުވަތަ އެގޮތަށް އެލުވާ އެއްޗެއްސަކީ އެއީ ޙަރާމް އެއްޗެއް ކަމަށް އެ ޝިރުކާ ގާތްވާތީ އެ ވާހަކަ އެ ގެނެސް އެހެރަ ފެންނަނީ. وله عن إبراهيم قال: كانوا يكرهون التمائم كلها من القرآن وغير القرآن. އިބްރާހީމު ނަޚަޢީ ކިޔާ ބޭކަލަކު މި ވިދާޅުވަނީ، ސަލަފުގެ ހުރިހާ ބޭކަލުން އެ ހުރިހާ ވައްތަރެއްގެ ތަމީމާއި، ހުރިހާ ވައްތަރެއްގެ މި ތަވީދު އެއްޗެހި ޤުރުއާނުން ލިޔެފާ ހުއްޓަސް، އަދި އެހެން އެއްޗަކުން ލިޔެފާ ހުއްޓަސް، ހުރިހާ އެއްޗަކީ މަނާ އެއްޗެއް ކަމުގައި ވިދާޅުވަނީ. މި ބާބުން ދެން އަޅުގަނޑުމެންނަށް މި އަތުލާގަނެވެނީ ކޯއްޗެއް؟ މި ބާބު މި ދިޔައީ މި ކިތާބު ތައުޙީދު ތެރެއަށް ވައްދާފަ މިއޮތް ތައުޙީދާ ފުރުހަރާ އެއްޗެހިތަކެއް މީގެ ތެރޭގަ ހުންނާތީ. އެއީ އިސްތިރި ވަރިތޮޅި ހެދުން، ތަވީދު ލިޔެފަ އެޅުވުން، އަނެއްކާ ފަންޑިތާގެ މި ކިޔަވާ ކިޔެވެލީގެ ވެސް އެއްވައްތަރެއް އެ ނުބާ އެއްޗަކަށް ވާތީ އޭގަ ޝިރުކުގެ ކަލިމަތައް ހުންނާތީ، ޝިރުކުގެ ކަންތައް އެކުލެވޭ ކޮންމެ އެއްޗެއް ތައުޙީދާ އިދިކޮޅުވާނެ. އެހެންވީމަ މި ލަފްޒު މި އޮތީ ބާބު. باب من تبرك بشجر أو حجر ونحوهما. ގަހަކުން ނުވަތަ ހިލަގަނޑަކުން ބަރަކާތް އެދިގެންފި މީހާ. ގަހަކުން ނުވަތަ ހިލަގަނޑަކުން ބަރަކާތް އެދިގެންފި މީހާ. އޭނާ އެއީ ކޮންކަމެއް ކުރި މީހެއްތޯ؟ އެ ކިހިނެއްތޯ ވާނީ؟ ދެން މީ ދެން ސުވާލަކީ. މުޞައްނިފް ރަޙިމަހުﷲ އެކަލޭގެފާނު މިއޮތީ ފުރަތަމަވެސް ގެންނަވާފަ އާޔަތެއް. وقول الله تعالى: أفرأيتم اللات والعزى ومناة الثالثة الأخرى ألكم الذكر وله الأنثى. މި އާޔަތަށް، މީ ވައްނަޖްމި ސޫރަތުގެ އާޔަތެއް މީ. މި ތަންކޮޅުގަ މި ކަލޭފާނު ވިދާޅުވަން ހަމައެކަނި ގެނެސް މި އޮތީ ދަލީލަކަށް، أفرأيتم اللات والعزى. ކަލޭމެން ނިކަން ތިމަންނާޔަށް ޚަބަރު ދީބަލާށޭ. ﷲ މި އަންގަވަނީ، ކަލޭމެން ނިކަން ތިމަން ރަސްކަލާނގެ ނުވަތަ މުޙައްމަދު މީ ﷲގެ ފަރާތުން މި އަންގަވަނީ، ކަލޭމެން ނިކަން ޚަބަރު ދީބަލާށޭ. މި ލާތަޔާ ޢުއްޒާޔާ އަދި ومناة الثالثة الأخرى، އަނެއް ތިންވަނައަށް ހުންނަ މަނާތާ، މި ތިން ބުދުގެ ވާހަކައެއް ނިކަން ކަލޭމެން އަހަންނަށް ޚަބަރެއް ދީބަލާށޭ. މީއްޗެއްސަށް ފަހެ، އެއްވެސް ޒާތެއްގެ މަންފާއެއް މީހަކަށް ދެވޭނެ ހެއްޔޭ؟ ނޫނީ ވިއްޔާ އެއްވެސް ކަހަލަ ގެއްލުމެއް ދެވޭނެ ހެއްޔޭ؟ މި ސުވާލަކީ. أفرأيتم اللات والعزى ومناة الثالثة الأخرى. މީގެ ތެރެއިން މި ތިން އެތި، މި ލާތަޔާ، ޢުއްޒާޔާ، މަނާތަކީ ތިން ބުދަށް ކިޔާފަ އޮތް ތިން ނަން. އޭރު ޖާހިލިއްޔަ ޒަމާނުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމާގެ ވަޑައިގެންނެވުމުގެ ކުރީގަވެސް މައްކާގަ އެބައިމީހުން މައްކާޔާ ޠާއިފާ އަދި މަދީނާޔާ މައްކާޔާ ދެމެދުގަ މި ތިންތާ ހުންނަ ތިން ބުދު މީ އެންމެ ބޮޑު ތިން ބުދު. މި ތިން ބުދު މީ ކިހިނެއް ހުރި އެއްޗެއްތޯ ބަލާލާއިރުގަ، ފުރަތަމަ މި ލާތަ، ލާތަ ކިޔާ އެއްޗަކީ އެއީ މީހަކަށް ކިޔާ ނަމެއް ކަމަށް ވީ. އެމީހާޔަކީ، އިހުޒަމާނުގައި އެމީހުން އެ ގެފުޅު ކާރިގަ އުޅުނު މީހުންތައް، ގެފުޅު ބެލެހެއްޓި މީހުން، އެމީހުން ޙައްޖާޖީންނަށް ވަރަށް ޙުރުމަތްތެރިކޮށް ހިތާ، އިސްލާމް ދީން އައުމުގެ ކުރީގަވެސް. ޙައްޖާޖީންނަށް ފެން ދިނުމާ، އެމީހުންނަށް ކާން ދިނުމާ، ސީރަތު ވެސް އަޅުގަނޑު ވަހަމެއްނު. އެކަންތައްތައް އޮންނާނެ. އެގޮތުން މި ޙައްޖާޖީން އައިމާ، ޙައްޖާޖީންނަށް ކާންދޭން ވެގެން ފުށް ފާޑުފާޑަށް މޮޑެގެންނާ، ކައްކާގެންނާ، ފިހެގެން ޙައްޖާޖީންނަށް ކާންދިން މީހެއް ކަމަށް ވަނީ މި ލާތަޔަކީ. ލާތަ މީ ޙައްޖާޖީންނަށް ކާންދިން މީހެއް. ދެން އެމީހާ އިނީ ހިލަގަނޑެއްގެ ކާރީގަ އެކަން ކުރަން. އެހެން އިނދެ ކޮންމެ އަހަރަކުވެސް ޙައްޖާޖީންނަށް ކާންދީ، ކާންދީފަ އެންމެ ފަހުން އެމީހާ މަރުވީ. މަރުވީމާ މައްކާގެ އަހުލުވެރީންނާ ދެންވެސް އެ ގިނަ މީހުންނަށް މި ހީވީ އޭނާޔަކީ ވަރަށް ބަރަކާތްތެރި މީހެކޭ. އޭނާޔަށް މާތްކޮށް ހިތަން ފެށީ. އޭނާ އިން ތަނަށް މާތްކޮށް ހިތަން ފެށީ. އެންމެ ފަހުން އޭނާގެ ކާރީގަ އެ ގެންގުޅުނު އެ އަރާގެން އިންނަ ހިލަގަނޑަށް މާތްކޮށް ހިތާ، އެ ހިލަގަނޑު އެއީ އަޅުކަން ވެވޭ އެއްޗަކަށް ވީ. އެ އެއްޗަކީ އެ ލާތަ. މި ހިލަގަނޑުން ބަރަކާތް ޙާޞިލު ކުރުމުގެ ކޮބާ ފާއިދާ؟ އެ ހިލަގަނޑަށް ކޮން ކަމެއް ކޮށްދެވޭނެ އަޅުގަނޑުމެން؟ ދެން އޮތީ ޢުއްޒާ. ޢުއްޒާއަކީ އެއީ މައްކާޔާ ޠާއިފާ ދޭތެރޭގަ އެމީހުން ބަހައްޓާފައިވާ ބުދެއް. އެ ބުދަކީ އެ ހުރީ ގަހެއްގެ މަތީގަ، އެ ގަހުގެ މަތީގަ ހަދާފަ ހުރި ގެޔެއް. އެ ގެ ވަށާގެން ފަރުދާކޮށް ބަންދުކޮށްފަ، އެ ބަލަހައްޓާނެ މީހުންނާ، އެއަށް ދެން ބޮޑު ކަންތައްގަނޑެއް ހަދާފަ ބަހައްޓާފަ ހުރި އެއްޗެއް ޢުއްޒާޔަކީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހު، އެ މައްކާގެ މައްޗަށް އެކަލޭގެފާނުގެ ނުފޫޒު ހިނގާގަތީމާ، އެކަލޭގެފާނު ޚާލިދު ބިން ވަލީދު ފޮނުއްވާފަ އެތަން ހަލާކުކޮށްލަވަން ވަޑައިގެންނެވި. އެކަލޭގެފާނު އެ ގެ ވައްޓާލާ، އެ ހުރި ގެ ވައްޓާލާ، އެ ތިން ކަތްޕަކަށް މިހެން އިންކަމަށް ވަނީ، އެ ކަފިތައް ކަނޑާލާފަ ވަޑައިގަތީ. ވަޑައިގެންފަ ވިދާޅުވީ މިއައީ ކަނޑާލާފައޭ. ވިދާޅުވީ އަދި ވަޑައިގަންނަވާނެ، އަދި ނުވައޭ ތިޔަ. އަދި ދާހެ. ދެން އަލުން އަނެއްކާ ޚާލިދުގެފާނު ވަޑައިގެންނެވީމާ، އެ ޢުއްޒާ ބަލަހައްޓަން ތިބި މީހުންގަނޑު، އޭގެ ވަށާގެން ތިބި ޚާދިމުންތައް، ޢުއްޒާޔަށް މި ގޮވަން ފެށީ، ޔާ ޢުއްޒާއޭ، އޭ ޢުއްޒާއޭ، ޢުއްޒާއޭ. ގޮވާގޮވާފާ އެމީހުން ފަރުބަދާގެ އެއްފަރާތަށް ވަދެ ނިވާވީ. ޚާލިދުގެފާނު ގޮސް ބަލާލިއިރުގަ އޮރިޔާމާ އިން އަންހެނެއް. މީ ޢުއްޒާއަކީ. އޭގެ ބޯ ކަނޑާލައިގެން އެކި އެކެއްޗަށް ކަތިލާފަ ނިންމާފަ އެކަލޭގެފާނު ވަޑައިގެންނެވި. ޙަދީޘް ކުރެއްވި އެއީ ޢުއްޒާއަކީ. މީ އަޅުކަން ކުރި އެއްޗަކީ. މަނާތު ދެން މި ހުރީ މަދީނާޔާ މައްކާޔާ ދޭތެރޭގަ. އެއީ އެބައި މީހުން ޢާއްމު ގޮތެއްގަ ބައެއް ގަބީލާތަކުގެ މީހުން ޙައްޖަށް އިޙްރާމް ބަންނަ މި މީޤާތަކަށް ބަހައްޓާ ހުރި އެއްޗެއް. އަނެއްބަޔަކު އެތާ ޙައްޖުގަ ކަތިލަން ޖެހޭ ހުރިހާ ޤުރުބާންތަކެއް ކުރާ ތަނެއް. މަނާތު ކިޔުނީ ވެސް އެއް ރިވާޔަތެއްގަ އެތާ ގިނައިން ލޭ އޮހޮރުވާތީޔޯ. އަނެއް ރިވާޔަތެއްގަ ވިދާޅުވަނީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު ބަދަލުކޮށްގެން އެމީހުން ކިޔާ ނަމެކޭ އެއީ އަލް މަންނާނު. މަންނާނުގެ ބަދަލުގަ ކިޔާ ނަމެކޭ މަނާތު އެއީ. ދެން ކޮންމެއަކަސް މި ކޮންމެ އެއްޗަކީ ހިލަގަނޑެކޭ ވެސް. ހިލަގަނޑެއް އެހެންޏާ، ޢުއްޒާ މީނީ ގަހެއްގަ. ގަހެއްގަ މީނީ. އެވެސް ކަނޑާލި، ކަނޑާލާ މީ ދެން ވާހަކައިގެ ޚުލާޞާއަކީ، ކަލޭމެން ނިކަން ބަލާށޭ މީ އެބައިމީހުން އަޅުކަން ކުރަން ގެންގުޅުނު އެންމެ ބޮޑެތި ބުދުތަކޭ މީގެ ހަގީގަތްތަކަކީ މިހިރީއޭ. ގަހަކުން ހިލަގަނޑަކުން އެއްވެސް މަންފާއެއް ނުކުރާނެ. އެކަހަލަ އެއްޗެހިން މަންފާއެއް ކުރާނެ ކަމަށް، ބަރަކާތެއް ލިބޭނެ ކަމަށް ހަމަ މީހަކު ނިންމާ، އެގޮތަށް ޔަގީންކޮށްފި ކަމަށް ވަންޏާ، އޭނާ އެ ވާގި އެދުނީ ﷲ ނޫން އެހެން ފަރާތަކުން ޝިރުކު ކުރެވުނީއޭ. ވާގި އެދުމަކީ އެއީ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން އެދެން ވާނެ ކަމެއް. މިހާރު އަޅުގަނޑުމެން އެބަ ކިޔަމެއް ނޫންތޯ ބަދުރު ހަނގުރާމާގެ ދުވަހުގައި ވެސް އޮންނާނެ، إذ تستغيثون ربكم فاستجاب لكم. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވާގި އެދިވަޑައިގަތީ، އެހީއަށް އެދިވަޑައިގަތީ ﷲ ގެ ޙަޟްރަތުން. އެހިނދުން އެކަލޭގެފާނަށް ﷲ މަދަދު ދެއްވައިފި. މަލާއިކަތް ބޭކަލުން ފޮނުއްވި. އެހެން އަޅުގަނޑުމެންނަށް ނޫފުލޭ ޒާތުގެ ކަންތައް ކުރުމަށްޓަކާ އެހެން ފަރާތްތަކުން، މިސާލަކަށް ޖިންނިއެއްގެ ފަރާތުން، އެހެންޏާ މަރުވެފަ އޮތް ވަލީވެރިއެއްގެ ފަރާތުން، ޒިޔާރަތެއްގެ ވެރިއެއްގެ ފަރާތުން އެހީއަށް އެދި، އެއިން ފަރާތަކަށް ނަދުރެއް ބުނެގެން ކަމެއް ކޮށްފިއްޔާ އެމީހަކު ހަމަ ސީދާ ޝިރުކު އެކުރީ. ﷲ އަށް ޚާއްޞަވެގެންވާ އަޅުކަމެއް އެހެން ފަރާތަކަށް އަނބުރާލީ. މިހާރު ސުވާލުގައި އަނީ ލާތަޔާ، ޢުއްޒާޔާ އަދި މަނާތު މި ތިން އެއްޗަކީ ކޯއްޗެއް ހެއްޔޭ؟ ދެން މިއޮތީ ބަނީ އިސްރާއީލުން މޫސާ ޢަލައިހިއްސަލާމަށް ދެންނެވީ ކީކޭ ހެއްޔޭ؟ އެ ވާހަކަ މި އަންނަނީ. އެ ވާހަކަގެ މިއޮތީ ކީކޭ؟ عن أبي واقد الليثي رضي الله عنه، މިކަލޭގެފާނު ވިދާޅުވަނީ، قال، މިކަލޭގެފާނު ވިދާޅުވީ، خرجنا مع رسول الله صلى الله عليه وسلم إلى حنين. އަހުރެމެން ނުކުތީމޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޙުނައިނު ހަނގުރާމަޔަށް. ޙުނައިނު ހަނގުރާމަޔަށް ނުކުތީމޭ، ونحن حدثاء عهد بكفر. އަދި އެކަމަކު އޭރު އަހަރުމެން މިތިބީ ކާފަރުކަމާ ދާދި ގާތުގައި އަދި. ކާފަރުކަމަކީ ކީކޭ؟ އިއްޔެ އިސްލާމްވީ މީހުންނާ، މީގެ ކުރީ ދެދުވަސް ކުރީ އިސްލާމްވީ މީހުންނާ އެހާ ގާތުގައި އަދި ކާފަރުކަން ހުރި އަހަރެމެންނަށް. އޭގެ އަސަރުތައް ނުފިލޭ އެއްޗަކަށް. މިކަލޭގެފާނު މި ވިދާޅުވަނީ އެހެން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ އެކަމަކު ހަނގުރާމަޔަށް މި ނުކުތީއޭ. އިސްލާމް ވެގެންނޭ މިތިބީ، އެކަމަކު ކާފަރުކަން އަދި ދާދި ގާތޭ، ދާދި ގާތި މާޒީއެއްގައި އަދި ކާފަރުކަން އޮތީ. ونحن حدثاء عهد بكفر. ދެން މިހެން ވެފަ އޮއްވާ ކީކޭ؟ وللمشركين سدرة. މުޝްރިކުންގެ މީހުން ގެންގުޅޭ ކުންނާރު ގަހެއް. މި އަނެއް ބަހަކު ކުންނާރު ގަހެއް، يعكفون عندها وينوطون بها أسلحتهم. އެބައި މީހުން އެ ކުންނާރު ގަސް ކާރީގަ އެބައި މީހުން އިއުތިކާފު ކުރެޔޭ. އަޅުކަން ކުރަނީ. އަޅުކަން ކުރެޔޭ. އަނެއްކާ އެބައި މީހުންގެ ހަނގުރާމާގެ ހަތިޔާރުތައް އެ ގަހުގަ އެލުވައޭ. އެ ކީއްކުރާ؟ ހަތިޔާރުތައް ގަހުގަ އެލުވީމާ، އިތުރު ބަރަކާތެއް ލިބޭނެ ކާފަރުންނާ ނުވަތަ އެމީހުންގެ ދުޝްމިނުންނާ ދިމާކުރީމާ، އެ އެލުވި ހަތިޔާރުތައް ބޭނުން ކުރީމާ ކާމިޔާބުވާނެ. އެ އަގީދާ މި އޮތީ. އެ އަގީދާގެ މަތީގަ މިބައި މީހުން ހަދާ އެއްޗެއް މީ. މުޝްރިކުންގެ މީހުންނަށް ވެޔޭ ކުންނާރު ގަހެއް، އެބައި މީހުން އެތާ އަޅުކަންކޮށް، އެބައި މީހުންގެ ހަތިޔާރުތައް އޭގަ އެލުވާ ކުންނާރު ގަހެއް ހުއްޓޭ. فمررنا بسدرة فقلنا. ދެން މިހެން މިކަން ވެފަ އޮއްވާ އެ ދަތުރު އަޅުގަނޑުމެން އެ ޙުނައިނު ހަނގުރާމައަށް ވަޑައިގެންނެވި ދަތުރުމަތީގަ އަހަރުމެންނާ ދިމާވެއްޖެ ކުންނާރު ގަހަކަށް. މި އަޞްޙާބުންނޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު. ވިދާޅުވި އަހަރުމެންނާ ކުޑަރުކޮޅަކާ ދިމާވެއްޖެ. فقلنا يا رسول الله، އޭ ރަސޫލުﷲ އޭ، އަހަރެމެން ދެންނެވީމޭ، އޭ ރަސޫލުﷲ އޭ، اجعل لنا ذات أنواط كما لهم ذات أنواط. އެ މުޝްރިކުންގެ މީހުން އަދި، އެ މުޝްރިކުންގެ މީހުން އެ ކުންނާރުގަހަށް ކިޔާފާ މިއޮތީ ޒާތު އަންވާޠު. އެމީހުން ކިޔާފަ ނަމެއް. އެ ޒާތު އަންވާޠުގެ ނަމުން މަޝްހޫރު ވެފައިވާ ކުންނާރު ގަހެއް. އެހެން ވެފަ އޮއްވާ ދެން އަޞްޙާބުން ވިދާޅުވަނީ އަހަރެމެން އެ ޙުނައިނު ހަނގުރާމަޔަށް ދިޔަ މަގުމަތިން ދިމާވެއްޖެ ކުންނާރު ގަހަކާ. ދިމާވީމާ އަހަރެމެން ދެންނެވީމޭ އޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައޭ، އެބައިމީހުންނަށް، އެ މުޝްރިކުންނަށް ވެސް އެކަހަލަ ޒާތު އަންވާޠެއް އެ ހުރި ގޮތަށް އަޅުގަނޑުމެންނަށް ވެސް ލައިދެއްވާށޭ ޒާތު އަންވާޠު. ކިޔާ ބޮޑުކަމެއް ވިލިޔޯ. އަޅުގަނޑުމެންނަށް ވެސް ކުންނާރު ގަހެއް ބަހައްޓާލަ ދެއްވާ މީހުން. މީ، فقال رسول الله صلى الله عليه وسلم، الله أكبر. ފުރަތަމަ ވެސް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވިދާޅުވީ، ﷲ އަކްބަރޭ. ކުންނާރު ގަހަކަށޭ މިއެދުނީ ވާގިއެއް ދެން. އެބައިމީހުންގެ ކާފަރުންގެ އެ ހަތިޔާރުތަކާ އެއްޗެހި އެލުވާފަ ހުންނަ ގޮތަށް މި އިސްލާމުންގެ މާތް އަޞްޙާބުން އެ ބޭކަލުން އަދި އެ ކުރީވެސް ވިދާޅުވިތާ ތިމަންނާމެން އަދި އިހަށްދުވަހު އިސްލާމް ބައެކޭ މީ. އެމަ އޭގެ އަސަރުތައް ހުރިއްޔޭ. އެހެންވެގެން އެބޭކަލުންނަށް މި ދެންނެވުނީ ކާފަރުން އެބައިމީހުން ހަތިޔާރުތައް އެ ގަހުގަ އެލުވާ ބަރަކާތް ޙާޞިލު ކުރާ ކަހަލަ ކުންނާރު ގަހެއް އަޅުގަނޑުމެންނަށް ވެސް ލައްވަފި. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކޯފާވެގެން ފުރަތަމަ ވެސް ވިދާޅުވީ ﷲ އަކްބަރު. ހުރިހާ ޝިރުކުގެ ވާހަކަތައް އެކީ ފިލާގެން ދާ ކަހަލަ ބަސްފުޅެއް ވިދާޅުވީ، ތިޔަ ހުރިހާ އެއްޗަކަށް ވުރެ ﷲ މާ ބޮޑުވާނެ. لمن باب الناس من دونك انصك، ما صك باب رب طيبة ومكة، في جود جوده انتبه يلحقك شك، ما يوم باب دون راجي صكه. لا من باب الناس من دونك انصك، ما صك باب رب طيبة.